आज की जो कहानी बताई मार्कंडेय पुराण में से मार्कंडेय ऋषि की, तो मार्कंडेय ऋषि का आयुष शास्त्रों के हिसाब से ब्रह्मा का 15 दिन बताया है। अब ब्रह्मा का एक दिन बराबर धरती पर 1000 चतुर्युग और 14 मन्वंतर होते हैं, मतलब 14 मनु बदल जाते हैं। इसलिए अभी तो धरती पर जो ब्रह्मांड का दूसरा परात का 7वां मन्वंतर चल रहा है और 7वां मन्वंतर का 28 का युगांतर चल रहा है। इसलिए इस ब्रह्मांड में तो ब्रह्मा का पहला दिवस ही चल रहा है, अभी ब्रह्मा का पहला दिन ही चल रहा है। ब्रह्मा का पहला दिन 7वां मन्वंतर 28 का युगांतर चल रहा है। तो ब्रह्मा का एक दिन में एक कल्प होता है, एक कल्प में भूलोक भूभ्रलोक स्वर्लोक तीनों लोक खत्म हो जाते हैं, तो 14 मन्वंतर होते हैं। तो ये जो आज की कहानी है मार्कंडेय ऋषि की, वो ब्रह्मांड के पहले परात की है। और पहले परात में, एक परात में ब्रह्मा का 50 दिन होता है, तो ब्रह्मा के 50 साल होते हैं, सॉरी 50 दिन नहीं, 50 साल होते हैं। तो ये 50वें ब्रह्मांड के पहले परात के 50वें साल के लास्ट डे, 50वें साल के लास्ट डे माना 365वां दिन होता है, इसमें लास्ट डे का एक दिन बराबर 14 मन्वंतर। तो इसमें 14 मन्वंतर में ये जो प्रसंग है वो 8वें मन्वंतर का है। तो 8वें मनु की बात है, 8वें मन्वंतर की ये कहानी है। तो ये पहले प्रात पूरा हुआ और जो मैंने ध्यान में जो देखा, मुझे ऊपर से भी इमर्ज कराया गया कि जो ये ऋषि है मार्कंडेय ऋषि, वो इस ब्रह्मांड के नहीं है। वो पहले प्रात में घूमते फिरते दूसरी गैलेक्सी माना महाब्रह्मांड माना आकाश गंगाओं से आए थे। जैसे घूमने फिरने बहुत आते हैं बहुत लोग, मैंने पहले भी कहा है, बहुत लोग एक दूसरे के ब्रह्मांड में घूमते हैं, गैलेक्सियों में घूमते हैं, यूनिवर्स से आते हैं, ग्रेट यूनिवर्स से, ग्रेट गेट यूनिवर्स से। ऐसी तरह ये ब्रह्मांड के पहले प्रात में घूमते फिरते दूसरी गैलेक्सी से आए हुए हमारे ब्रह्मांड में आए थे घूमने फिरने। तो इस ब्रह्मांड में ये ब्रह्मापुरी से नीचे 15 दिन रहे थे, ब्रह्मा के 15 दिन। तो जब कल प्रलय होता तो ऊपर चले जाते महालोक में, फिर धरती पर, क्योंकि उनको जन्म लेना पड़ता, वो सीधे अव्यक्त हो जाते हैं। जब कल प्रलय में अव्यक्त दुनिया बन जाती है, मैंने पहले भी बताया पूरी दुनिया तीनों लोक कैसे कल प्रलय में अव्यक्त बन जाते हैं, वो पहले एक वीडियो में बताया मैंने। तो ऐसी तरह धरती पर आते थे, हम तो धरती पर अच्छा लगता है, धरती पर बैठ के भी वो ये ब्रह्मापुरी में जो नाच गाना चलता है, वो वहाँ बैठ के बुद्धि से अपनी दिव्य दृष्टि से ब्रह्मापुरी में देखते रहते थे कि ब्रह्मापुरी में नाच गाना चल रहा है। तो एक दिन ब्रह्मापुरी में ये देख रहे थे, तो इतने मशगूल थे तो उनको तो समय का भान नहीं होता। तो त्रिलोकीनाथ इंद्र को हुआ, ये ऋषि मुनि तो मेरा राज्य ले लेंगे, उन्होंने उसका संकल्प नहीं पकड़ा कि ये क्या देख रहे हैं। वास्तव में तो ये जो ऋषि हैं मार्कंडेय ऋषि, वो तो ब्रह्मापुरी में जो डांसर डांस कर रही वो देख रहे थे। वो तो इनका तो मन में था ही नहीं कि मैं ब्रह्मा का राज ले लूँ, इंद्र का राज ले लूँ, मगर इंद्र को तो संकल्प नहीं पकड़ पाते थे। यही तो मसीह थी बत्ती ने, क्योंकि इंद्र भी तो आत्मस्वरूप में नहीं रहते, अगर आत्मस्वरूप में रहते हैं तो इनको ये संकल्प पकड़ पाते कि ये क्या सोच रहे हैं, मगर किसी का मन के संकल्प भी इंद्र नहीं पकड़ पाते थे। क्योंकि संकल्प पकड़ने के लिए भी तीसरा नेत्र खुला चाहिए, जिनका तीसरा नेत्र खुला है वही दूसरों के संकल्प पकड़ पाते हैं और उन मन का रीडिंग कर सकते हैं। तो फिर उन्होंने उसकी तपस्या छुड़ाने के लिए उसकी इंद्रलोक की अप्सराएं भेजी, अप्सराएं बहुत डांस कर करके उसके सामने, ये ब्रह्म ऋषि के सामने डांस कर करके चली गई वापस इंद्र के पास। बोली वो तो मेरे से आँख ही नहीं खोलते, देखते भी नहीं है, आँखें भी नहीं खोलते, देखते भी नहीं है। तो इंद्र बहुत बड़ा दुखी हो गया, दूसरी भेजी, तीसरी भेजी, फिर भी नहीं देखा उन्होंने। फिर इंद्र खुद स्वयं आया, उन्होंने हाथ करके रिक्वेस्ट करके महर्षि को जगाया,
मार्कंडेय ऋषि जागे, बोले इंद्र क्या बात है, तो आप तपस्या कर रहे हैं तो मेरा इंद्र का राज आप चाहिए, इसलिए आप तपस्या कर रहे हैं। तो उन्होंने हंसे, बहुत जोर से हंसे महर्षि, और बोले मैं तू मेरे संकट नहीं जानता, मैं तो ब्रह्मापुरी में बहुत बड़ी बड़ी डांस देख रहा था, नाच गाना देख रहा था, वहाँ बहुत अच्छी नृत्य गाना चल रहा है, वहाँ ब्रह्मा स्तुति हो रही है, तो वहाँ की ब्रह्मा स्तुति में जो, तो वहाँ तो ब्रह्मापुरी में 1 सेकंड वो नाच गाना देखते रहेंगे तो धरती पर 1 लाख साल हो जाएगा। तो थी बोले थे तेरी जो इन बोले ना ये इंद्र की अप्सराएं तीनों जो आई थी उनको लेकर आया, उसने बोला ये अप्सराएं नाच गाना करके गई तो आपने सामने देखा नहीं, बोले ये तेरी अप्सराएं क्या है, ब्रह्मापुरी में तो इंद्र की, ब्रह्मापुरी में जो नाचना गाना करने वाली है इनकी दासियां भी इससे ज्यादा सुंदर है, तो उसमें देखने लायक क्या है, मैं तो सिर्फ डांस देखता हूँ, मैं किसी को सिर्फ मेरे को डांस देखता हूँ, मेरे को उनमें कोई ये ऐसा नहीं है, मैं कोई ना देख किसी को देखता हूँ। तो फिर ऋषि मुनि ने उसको बोला मेरे को तेरे राज की क्या जरूरत है, मैं तो अभी चाहूँ तो 1 सेकंड में ब्रह्मापुरी में चले जाऊँ, मैं पूरा ऊपर के लोकों में चले जाऊँ, कहीं चला जाऊँ, मैं तो एक पल में ऊपर जाता हूँ, कभी कभी व्यक्त कभी अव्यक्त, कभी व्यक्त कभी अव्यक्त, ऐसा उसको समझाया। तो इंद्र की कहानी है, तो ये महर्षि जो है मेरे को थोड़ा ध्यान में आया, तो मैंने बोला बताऊं बच्चों को, मगर बच्चे समझ नहीं पाएंगे क्योंकि ब्रह्मा का 15 दिन मतलब 15 कल्प माना, एक कल्प बना 1000 चतुर्युग माना 4 अरब 32 करोड़ साल, इतना ही रात, तो एक कल्प बराबर 8 अरब 64 करोड़ साल होता है, तो ब्रह्मा का एक दिन बराबर एक कल्प बराबर 14 मन्वंतर बराबर 1000 युगांतर होता है, और ये ब्रह्मांड के पहले प्रात की कहानी है, ब्रह्मांड के पहले प्रात की, ब्रह्मा का 50वां साल की, ब्रह्मा का लास्ट डे उसका 8वां मन्वंतर की, क्योंकि अभी तो दूसरे प्रात का, ब्रह्मा का दूसरे प्रात का पहला दिन का 7वां मन्वंतर चल रहा है, 7वां मन्वंतर का 28वां युगांतर चल रहा है। अभी भी ये ऋषि मार्कंडेय सूक्ष्म जगत में है, जिन्होंने मार्कंडेय पुराण दुनिया के लोगों को समझाने के लिए लिखवाया उसने, तो मार्कंडेय पुराण भी लिखवाया उन्होंने, वो अभी भी आकारी रूप में सूक्ष्म में है वो परम। बेहद परम महाशांति, बेहद के बेहद परिवार मन को, आत्मिक सोदर को, ఈ రోజు బాపూజీ మార్కండేయ ఋషి యొక్క విషయంను చెప్తూ ఉన్నారు. దీనికి సంబంధించిన హిందీ వీడియో మీరు ఇప్పటివరకు విన్నారు, దీనికి తెలుగు అనువాదం. మార్కండేయ ఋషి యొక్క ఆయుష్ శాస్త్రాల అనుసారంగా బ్రహ్మకు 15 రోజులు అని చెప్పారు. బ్రహ్మకు ఒక రోజు అంటే భూమిపైన 1000 చతుర్యుగాలు అనగా 14 మన్వంతరాలు, 14 మంది మనువులు మారిపోతూ ఉంటారు. మరి ఇలాగే 15 రోజులు అంటే ఎంత ఉంటుంది ఆలోచించుకోండి, లెక్క వేసుకోండి. అయితే ఇప్పుడు మన బ్రహ్మాండంలో భూమిపైన 2వ పరార్థం, బ్రహ్మకు 2వ అర్ధాయుషు, 2వ పరార్థంలోని మొదటి రోజు 7వ మన్వంతరం 28వ చతుర్యుగం జరుగుతూ ఉంది. మరి మనువు ఉన్నది మన్వంతరము అంటారు. ఇప్పుడు ఈ యొక్క ఋషి మొదటి పరార్థంలో లాస్ట్లో అనగా 59వ సంవత్సరంలో లాస్ట్ నెలలో 15వ రోజు దగ్గర రచన చేశాడు, అప్పటి నుండి ఉన్నాడు అనే చెప్పవచ్చు. అయితే ఇక్కడ బ్రహ్మకు ఒక రోజు అంటే కల్పము అంటే
కల్ప ప్రళయం జరిగిందనుకోండి, భూలోక భువర్లోకాలు కూడా సమాప్తం అవుతాయి. మరి ఈ మార్కండేయుడు సూక్ష్మలోకంలో ఉండి భూమి మీద ఉన్నా, ఇక్కడ కల్ప ప్రళయం జరుగుతున్నప్పుడు స్వర్గలోకానికి దాటి పైలోకాల్లోకి మహర్లోకాల్లోకి వెళ్ళిపోతూ ఉంటారు. ఒక పరార్థంలో 50 సంవత్సరాలు అంటే బ్రహ్మకు అర్ధ ఆయుష్ అని. మార్కండేయని యొక్క రచన, ఈయన యొక్క చరిత్ర అప్పటిది అని నేను ధ్యానంలో చూసి మీకు చెప్తూ ఉన్నాను. అయితే ఈ యొక్క ఋషి ఈ బ్రహ్మాండానికి చెందినవారు కారు. మొదటి పరార్థంలోనే వేరే గెలాక్సీ నుండి తిరుగుతూ తిరుగుతూ విహారంగా మన బ్రహ్మాండానికి వచ్చి ఇక్కడ సూక్ష్మ అవతరణంలో బ్రహ్మపురిలో ఉండిపోయారు. వీరే కాదు, ఇలాగా ఎంతోమంది గెలాక్సీల నుంచి వచ్చిన వాళ్ళు, గ్రేట్ యూనివర్స్ నుండి వచ్చిన వాళ్ళు, మల్టీ యూనివర్స్ నుండి వచ్చిన వాళ్ళు విహారానికి తిరుగుతూ తిరుగుతూ మన బ్రహ్మాండానికి వచ్చి ఉన్నవాళ్ళు ఉన్నారు. బ్రహ్మపురిలో 15 రోజులు ఉండటము అంటే ఈయన యొక్క రచన దగ్గర నుంచి లెక్కేసుకోవాలి. ఈయనకి స్థూలమైనటువంటి జన్మ తీసుకోవాల్సిన అవసరం లేదు. కల్ప ప్రళయంలో ఈయన అవ్యక్త ప్రపంచంగా లోకి వెళ్ళిపోతాడు. నేను మొన్న ఈ మధ్య కల్ప ప్రళయంలో అవ్యక్త ప్రపంచం తయారైపోతుంది, వ్యక్తమంతా సమాప్తమవుతుందని చెప్పాను. అలాగే మహర్లోకాలకి కొంతమంది వెళ్ళిపోతూ ఉంటారు. త్రిలోకాలు, భూలోక భువర్లోక స్వర్గలోకాలు సమాప్తమవుతాయి. అవ్యక్త ప్రపంచమే ఉండిపోతుంది, అప్పుడు మరలా వ్యక్త ప్రపంచంగా అవుతుంది. ఈ వ్యక్త ప్రపంచంలోకి వచ్చి ఈ భూమి మీద తపస్సు చేస్తూ ఉన్నారు ఈ మార్కండేయుడు. ఈ బ్రహ్మపురిలోని దృశ్యాలను కూడా ఈయన చూడగలడు. ఇక్కడ కూర్చొనే బ్రహ్మపురిలో ఏం జరుగుతున్నాయో, బ్రహ్మకు హారతి, నృత్యాలు దివ్య నేత్రంతో ఈయన చూడగలడు. వీరికి టైం అనేది ఏమీ ఉండదు, కాలాతీతంగా ఉంటారు. భూమిపైనే 1000 సంవత్సరాలు తపస్సు చేస్తూ ఉన్నప్పుడు త్రిలోకాధిపతి ఇంద్రుడు తన ఇంద్ర పదవి కోసం ఈ ఋషి తపస్సు చేస్తున్నాడేమో అనుకొని తన అప్సరసలను పంపించాడు. ఒకళ్ళ తర్వాత ఒకళ్ళను పంపించారు, అయినప్పటికీ కూడా లాభం లేకపోయింది. ఈ ముని కళ్ళు తెరిచి వారిని వంక చూడనైనా చూడలేదు. ఇంకా వారు అలసిపోయి ఇంద్రుడి దగ్గరికి వెళ్ళారు. ఇంద్రుడికి కొంచెం భయమేసింది. ఇంద్రుడు ఈయన యొక్క సంకల్పాన్ని పట్టుకోలేదు. ఆత్మస్వరూపంలో ఉన్నవాళ్లే ఇతరుల యొక్క సంకల్పాలను పట్టుకోగలుగుతూ ఉంటారు. మరి ఇంద్రుడు ఎంతకాడికి తన ఇంద్ర పదవి, గద్దె, స్వర్గలోకం, భోగ విలాసాలు తప్ప ఆయనకి ఆత్మస్వరూపం యొక్క స్థితి ఎక్కడది? దివ్య నేత్రంతో ఎక్కడ చూస్తాడు? చూడలేడు కదా. అందుకని ఆయనకి మనసులో తన పదవి ఎక్కడ పోతుందో అని ఈ కిందకి తన అప్సరసలను తీసుకొని వచ్చాడు. ఈ మార్కండేయ ఋషి బ్రహ్మపురిలో జరుగుతున్న నృత్యాన్ని తిలకిస్తూ కళ్ళు మూసుకొని అలాగే కూర్చున్నాడు. ఇంద్రుణ్ణి కూడా గమనించలేదు. అప్పుడు ఇక ఇంద్రుడే తన ఎక్కడ పదవి పోతుందో అని బాధతోటి ఆ ఋషి మునిని మహిమ చేస్తూ పిలుస్తూ, స్వామి మునివర, మీరు తపస్సు చేస్తూ అలసిపోయారు అని మీ ఆనందం కోసం నేను అప్సరసల్ని పంపించాను. మీరు కళ్ళు తెరిచి కూడా చూడలేదు, ఏం గమనిస్తూ ఉన్నారు అని ప్రార్థన చేసేటప్పటికీ ఋషి కళ్ళు తెరిచి చూసి ఎదురుగా చేతులు జోడించి కూర్చొని నిలబడి ఉన్న ఆ యొక్క ఇంద్రుణ్ణి చూశాడు. ఏంటి విషయము అని అన్నారు. స్వామి, మీరు తపస్సు చేస్తూ ఉన్నారు, మిమ్మల్ని
ఆహ్లాదపరచుటకు నేను అప్సరసల్ని పంపాను, మీరు చూడలేదు అని తన మనసులోని విషయాన్ని బయటపెట్టాడు. అది విన్న ఋషి పెద్దగా నవ్వి, నేను బ్రహ్మపురిలో నృత్యగానం తిలకిస్తూ ఉన్నాను, అక్కడ బ్రహ్మ స్తుతి చేస్తున్న దృశ్యాలను చూస్తూ ఉన్నాను, బ్రహ్మకి హారతి పడుతూ ఉన్నారు. నేను ఒక సెకండ్లో బ్రహ్మపురికి వెళ్ళగలను, బ్రహ్మపురిలో ఒక్క సెకండ్ ఉంటే భూమి మీద 100,000 సంవత్సరాలు పూర్తవుతాయి. ఇంకా ఇంద్రుడు తన వెంట ఉన్న అప్సరసలను చూపించారు, వీళ్ళ నృత్యము చేసి చేసి అలసిపోయి నా దగ్గరికి వచ్చేశారు. మీరు కళ్ళు తెరవలేదు, తెరచూడనూ లేదు అని అన్నాడు. అప్పుడు మార్కండేయుడు పెద్దగా నవ్వి, బ్రహ్మపురిలో హారతి పడుతున్న నృత్యం చేస్తున్న అప్సరసల దాసీలు వీళ్ళకంటే 100 రెట్లు చాలా అందంగా ఉన్నారు, వాళ్లను చూడనా, క్రింద వీళ్ళను తపస్సే వీళ్ళు నాట్యాన్ని చూడనా అని అన్నారు. తరువాత ఇక ఇంద్రుడి యొక్క మనసులోని సంకల్పాన్ని తెలుసుకొని, నీ రాజ్యభాగ్యం నాకెందుకు, నేనేమి చేసుకోగలను, నేను నీ స్వర్గలోకాన కంటే పైనన్న లోకాల్లో 1 సెకండ్లో వెళ్ళి రాగలను, ఎక్కడికైనా 1 సెకండ్లో వెళ్ళి రాగలను. ఒక్కోసారి వ్యక్తంలోనూ ఒక్కోసారి అవ్యక్తంలోనూ ఉండేవాడిని, నీ స్వర్గ భోగాలు ఏపాటివి నాకు అని ఇంద్రుడితోటి చెప్పాడు. మరి మార్కండేయుడు అంటే త్రినేత్రంతో దివ్య నేత్రంతో ఆత్మస్వరూపం యొక్క అనుభూతిని పొంది ఎన్నో 1000 సంవత్సరాలు తపస్సు చేసినటువంటి వాడు. మరి ఇంద్రుళ్లాగా పక్క చపల చిత్తుడు కాదు, భోగి కాదు, యోగి. మరి మార్కండేయుడు గురించి నేను పిల్లలకి చెప్పాలి అని ఈ విషయం నేను చెప్తూ ఉన్నాను. బ్రహ్మకు 15 రోజులు ఆయుష్, అంటే మార్కండేయుడికి 15 కల్పాలు ఉన్నాడు. ఒక కల్పం అంటే 8 అరబ్ 64 కోట్ల సంవత్సరాలు. ఒకరోజు అంటే రాత్రింబగళ్ళు కదా, 14 మన్వంతరాలు పూర్తయితే, 1000 చతుర్యుగాలు పూర్తయితే బ్రహ్మకు 1 రోజు అవుతుంది, 1 కల్పం పూర్తవుతుంది. ఇలాగ పగలు 4 అరబ్ 32 కోట్ల సంవత్సరాలు, రాత్రి 4 అరబ్ 32 కోట్ల సంవత్సరాలు, ఇలాగా 8 అరబ్ 64 కోట్ల సంవత్సరాలు ఒకరోజు. ఇలాగ 15 రోజులు లెక్కేయండి ఎంత ఆయుష్ వస్తుందో. ఈయన బ్రహ్మ యొక్క ఫస్ట్ పరార్థంలో ఉన్నటువంటి ముని. ఇప్పటికీ కూడా ఆయన మార్కండేయ ఋషి సూక్ష్మ అవతారంలో ఉన్నారు. వీరి చరిత్రను మానవాత్మలకు తెలియచేయాలి అనే రాయించటం జరిగింది. రాసిన వారు కూడా ఆకారి రూపంలో సూక్ష్మ అవతారంలో ఉన్నారు. ఇక్కడ తపస్సు ఇంద్ర పదవి కోసం, బ్రహ్మ పదవి కోసం కాదు, వారు ఏది కావాలి అంటే అది చేయగలరు, అంత శక్తి కలిగిన వారు. కాబట్టి ఈ యొక్క విషయాన్ని ఋషుల ద్వారా మునుల ద్వారా మనకు ఆయా చరిత్రల్లో మన్వంతరాల గురించి మనువుల గురించి కూడా రాయబడి ఉన్నది. దీని గురించిన మార్కండేయ పురాణమే ఉన్నది. ఆ పురాణంలో చక్కటి జ్ఞానము అందరికీ అందాలనే ఉద్దేశంతో చెప్పడము జరిగింది అంటున్నారు బాపూజీ. అచ్చా పరంశాంతి, నమస్తే, ధన్యవాదాలు. బేహద్కే బేహద్ పరం పరం పరం, మహాశాంతి హై, మహాశాంతి హై, మహాశాంతి హై. బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్లో బాపూజీ చక్కటి టాపిక్స్ తోటి ప్రతి ఒక్కరి గురించిన దివ్య జ్ఞానమును తన దివ్య దృష్టితోటి ఆత్మస్వరూపంలో చూస్తూ అనుభవం చేసుకుంటూ చెప్పినటువంటి దివ్య పరమ సత్యమైనటువంటి జ్ఞానం యొక్క వీడియోలు ఉన్నాయి. మీరు ఈ యొక్క జ్ఞానాన్ని పొందాలి అంటే
బాపూజీ రోజు అప్లోడ్ చేసేటువంటి వీడియోలు మీ మొబైల్కి నోటిఫికేషన్ రూపంలో చేరాలి అంటే మా ఛానల్ని సబ్స్క్రైబ్ చేసి గంట సింబల్ని ప్రెస్ చేయండి. వీడియో లోపల మీరు ప్లేలిస్ట్లోకి వెళ్ళి ఎవరి గురించి, దేని గురించి, ఏ టాపిక్ గురించి తెలుసుకోవాలో అది మీరు ప్లేలిస్ట్ ద్వారా కూడా తెలుసుకోవచ్చు. మా చెప్పే దివ్య సందేశాలు, అనంతభాయ్ మోటివేషన్, ఇన్స్పిరేషన్, లైవ్ స్పీచెస్, పురుషార్థానికి చేయాల్సినటువంటి టిప్స్, పాయింట్స్, వీడియోలు ఉన్నాయి. మీరు తప్పకుండా ఈ వీటిని ఆచరిస్తూ తెలుసుకుంటూ ముందుకు వెళ్తూ మీ జీవిత గమ్యాన్ని చేరుకుంటారు అని ఆశిస్తూ ఉన్నాం. అచ్చా, పరమశాంతి, నమస్తే, ధన్యవాదాలు.